তোরা ভাত ভাগ গরি ফেলা দে না রে, আর এক্কান আস্তে আস্তে গইত্তো ক। এইল্লা বাইত্তে বাইত্তে এক সমত দে এন্ডে আর ন কুলাই, ইতারা ইতারা লই গেইয়ে গই। আঁই এইল্লা বউত জাগাত দেইক্কি। আঁই বুইজ্জি এন্ডেল্লা প্যাকেট গরি গেইয়ে দে, আদ্দক দিয়ার ফরে হদে হুজুর আর তুলি ফেলো। তো ভাত এদু এদু ডেক লাগিলি বিলি কইলে হডে গেইয়ে গই, হদে আঁরা এদু মিন্নত গর্গি দে কিল্লে। না আঁরার কাম গরি। এইল্লা লিয়ারদিন বাজারে একবার কাম অইয়্যে, দুয়ো বড় বড় গরু আনিয়া ভাই। আঁই ইয়ার আগের দিন গেই, এই দে বড় বড়, হদে দুনু হুজুর খালিয়াল্লাই লই দে। ওমা, মিলাদের শেষে দে এক্কান জিলেবি, এক্কান নিমকি। কিরে ওডা ভাত হডে? হদে তো এত্ত লই গেই গই আঁরা। তোর ফইতাশের কেতা ফুরি কই দে। খোদার জগতত ভাত ন দহস ফান। এ কাম কেনে গরস? লাইভের মাধ্যমে শিক্ষা দির, আর জিন্দেগিত যেন এই কাণ্ড যেন ন দেই ফান। তোর মা তোরে ফেডত লই ভাত ন খান ওডো। কেন তোরা অইলে ইতারাল্লা লাগতি। বেয়াগ্গুন কেনে লইয়েরে গেলি? আল্লায় বুঝিবার তৌফিক দও। মউতর আগে তার দঅত দিতো ন, এনে কই ফেলাই দিয়ো গি। শুনি গিয়ে লাইভত ফাইবো তারা। হদে জাহাঙ্গীরে যদি দঅত দিয়েরে আঁরার মউত অইয়্যে। দুয়াল্লা বড় বড় গরু ভাত লই গেইয়ে গই দে। মন দে 2টা বাজে দে। এক্কান জিলেবি, এক্কান নিমকি। কিরে ওডা গরু হডে? হদে তো এত্ত ভাগ গরি ফেলাই। বর্তমান যুগের ছেলে মেয়েরা মা বাপ ন মানেদ্দে, আঁর হুজুরে হতক্ষণ হই। কি ন মানেদ্দে? وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। আল্লায় বলতেছেন, আমি আল্লাহর ফরের স্থান তোমাদের মা বাপ। সুবহানাল্লাহ ন কইলে? আল্লাহর ফরের স্থান কই দে কারে? মা বাফরে। যুবক ভাই অল, খিয়াল গরো। কি কইর ইয়ান আগে খিয়াল গরিবো, ইয়ান শক্ত কথা। আল্লাহর ফরের স্থান কারে কই দে? আঁর রসুলে হদ্দে, هما جنتك ونارك। মা বাফ বেহেস্ত, মা বাফ দোজখ। ইজ্জত গইল্লে বেহেস্ত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। শুধু এদ্দুরত তো শেষ ন গরে। الجنة تحت أقدام أمهاتكم। বেহেস্ত যুদি লইতো মনে হঅ, মার কদমত যঅ। 10 লাখ টাকা খরচ করে হজ করে আসলেন, কবুল হয় নাই সন্দেহ আছে। কারণ টাকার মধ্যে হারামের পয়সা থাকতে পারে, ঘুষের পয়সা থাকতে পারে, জুলুমের টাকা থাকতে পারে, ঠিক না? 10 লাখ টাকা খরচ গরি হজ গরি আইস্যো, কবুল অয় নয় কি আছে? সন্দেহ। কিন্তু আঁর রসুলে হদ্দে, النظر إلى وجه الوالدين। হনো ফোয়ায়ে যুদি মহব্বত গরি এক নজরে মা বাফের একবার চেহারা চাই দয়, কবুল অইয়ে দে এইল্লা এক্কান হজর সওয়াব আল্লায় দি ফেলাইয়ে বিলি হদ্দে। বড় গরি হঅ। ঠিক না? ঠিক তো হইলি তো বউ লই ঘুরর, বউ লই ঘুরর। এইল্লা বউত দইয়ো চল নাই নিয়ে। মার হতাত্তুন বউঅর হতারে গুরুত্ব দে দে এইল্লা। আছে না? আহা। وإن ظلمه، وإن ظلمه، وإن ظلمه। কথা বলার কোনো সুযোগ। 5 ঘন্টা জাগা আছে, ফোয়া পাঁচশো আছে। মা বাফে কিরগে সার গরে, 5 ঘন্টা বেগ্গুন দি ফেলে একজনরে? ন দে। আঁর রসুলে হদ্দে তো বড় হতা কইতে ইচ্ছা। কিয়া? হই ন ফারিবো কা? এই ফেডর লাইক্কে দে বছর, 1 বছর। দুধ খাবাইয়ে দে, 2 বছরর ঊর্ধ্বে। কুরতুবী শরীফত আছে, 2 বছরর ঊর্ধ্বে দুধ খাবাইয়ে দে, 22 মণ 10 কেজির উপর দুধ খাবাইছে। 22 মণ 10 কেজির ঊর্ধ্বে কি খাবাইয়ে? আঁর রসুলে হদ্দে এক ফোঁডা দুধ এস্তনত আইবার লাই আট ফোঁডা রক্তের প্রয়োজন অইয়ে। এক ফোঁডা রক্ত এস্তনে আসার জন্য আট ফোঁডা রক্তের কি অইয়ে? আঁর রসুল হদ্দে কিয়ামত পর্যন্ত মার দুধের ঋণ হনো ফোয়াছা কি গরিত ফাইত্তো ন? শোধ গরিত, ঠিক না? ঠিক হস তো ফুতাই। বউ লই তো শহরত ঘুরর। ইতারা ফাতল গরি গোস্সর। কিল্লে গোস্সা অতি দইয়ো সইস কি অইয়ে? দইয়ো সল্লাই তোরা জাল আছে, الديوث لا يدخل الجنة, দইয়ুস তো বেহেস্ত ফাইতো ন। বউর হতা ধরি চলছো না, তোর তো ফজিলত আছে, এডে মরণ নি চাই লই দে। তোরা কিল্লাই দুদি ফোয়াছা আঁরে দঅত দিতে দিলি? দুদি কইজ্জার বা কুড়া দিবা না। এ হতা উন যদি ইমাম সাবে হইতো, ইবারে হালিয়া হাই ফেলন কুনু ব্যাফার ন আছিল। উন মিলাদর ফরে বৈঠক বইতে বই যাইতে। ঠিক নে? হয়তো ঠিক কর। হত মুসিবত। কঠিন উগ্গা বিষয়। আল্লায় আমল গরিবার তৌফিক দান গরক। ওবা মা বইন অল, অনরার ফক্কেও হইলাম, বিফক্কেও হইলাম। কারণ এডে আঁর হনো নিজস্ব হনো ভাষা ন। আল্লাহ, আল্লার রসুলে যা ফরমাইয়ে, তা গুন আঁই তুলি ধরগি দে মুখপাত্র হিসাবে, ঠিক না? আল্লায় আমল গরিবার তৌফিক দান গরক। আঁই জাহাঙ্গীর হুজুর এক্কানা দোয়া গরিবো। শত্রুও বাড়ি গিয়ে, শত্রুও কম নাই। অনরা কিছুদিন আগে তুইন্নু, এ বাতেল অলর লই বাহাসত যাইয়েরে। ওরে বাপ রে বাপ। উগ্গা আলী হাসান ওসামা, আর উগ্গা আশারা, তারফরে ডাইলফুরি। এগুন লই বাহাস ডাকি এগুই শেষ যে আল্লার রহমত ন আইয়ে, আইলে তো এক মজা অইতো। কিন্তু দুঃখের বিষয় কি কইতারনি? আঁই গরি দে ওয়াবি অলর লই যুদ্ধ। আর হদু আঁর সুন্নি হদু আঁরে ঠেলের দে। আঁই ওয়াবি অলরে হোঁসাইলাম দে ফেরাক দি। এইসে হঅর নি? কি দি? আঁর গুনে আঁরে বাইর গরি দে মাইত্তুল দি। কিরে তোরা কে আঁরে মারর? হদে মারির দে ইতারা বেয়াগ্গুন আঁরারে মার হাবা লাগে দে না? এইসে। আঁই ওয়াবি হোঁসাই দি কি দি? আঁর গুনে আঁরে বাইর গরি দে কি দি? আফসোস! মিলাদুন নবীরে দুর্গা পূজা কইলো, জুলুসরে হিন্দু অলে রথযাত্রা কইলো, শেরে বাংলারে শিয়ালে বাংলা কইলো। তাহের সাব উগ্গা জুলুসর দিন 2.5 মনর কেক কাইট্যে কইলো। তোরা ন মাতিলে, জাহাঙ্গীর হুজুর মাইত্যে দে অফরাধ কি গইল্যো? জোয়াব দিলে আঁই দিয়ুম, যুদ্ধ গইল্যে আঁই গইজ্জুম। যেদিন ফরাজয় অই, ওই টাইমে দিনে না কইতে তি। তোরা কিল্লাই আঁরে মাতুল দি বাইর গরি দে? কি ভুলর না হনো? বেক মিডিয়াত দেইক্যি তো। বারর গুনে, ঘরর গুনে বাইর গরি দে। হনোদিন হনো ওয়াবির সাহস ন দে মাজারে মাজারে, ডেরামে ডেরামে মদ হা বুলি। হনো ওয়াবি হনোদিন হইয়ে না? আঁরা সুন্নি বেশ ধরিয়েরে, আঁরা সুন্নি মৌলভী সাজি, আঁরার গুনে হদ্দে মাজারে মাজারে ডেরামে কি ফা যা? মদ ফা যা। বাতেলর সাহস ন দে। সুন্নি সাজি বেশ ধরিয়েরে আঁরার গুনে হোয়া শুরু গরি। হযরত কেবলার গতকাইল ওরুশ গেইয়ে। যেদুয়া মইষ গলাইয়ে, এদুয়া কেরামত গলাইয়ে দে। বিরোধিতা গরার হনো সুযোগ নাই। লাভে লোয়া বয়, অলাভে কেউ ফলো ন বয়। এইসে হন নি? লাভে লোয়া বয়, অলাভে কেউ। কেউ নিয়ত গরি দে, আঁর উগ্গা পুত্র সন্তান যদি দে, আজি বউত বছর ফোয়া ন দে। আঁরে যদি আল্লাহ উগ্গা আঁর ফোয়া দে, পুত্র সন্তান দে, আঁর হযরতর ওরসত 10 মাঘত আঁই উগ্গা মইষ দিয়ুম। ইতেত্তে, ইতার বউত্তে সন্তান উগ্গা পুত্র সন্তান অই গিয়ে গই, ইতে মইষ উগ্গার বদল খুশি অই দি ফেলাইয়ে। এই, ইনি মাতর হন। আরেকজনর কথা, আঁর এক্কান মামলা চলের। ইয়ান যদি আঁই যদি দ্রুত খালাস অই যাই গই, আঁর হযরত ওরসত আঁই কি দিয়ুম? তইলে যেদুয়া মইষ গলাইয়ে, এদুয়া কেরামত গলাইয়ে দে। এডে বিরোধিতা গরিবার হনো সুযোগ নাই। এডে মারা মইষ তো দূরর কথা, মইষর চামড়াও দিত ন। দিব না? হদর দুর্গার অজু, ওই বারা লইলে দিছে। হদে ইবা কাম অইতো নি, একজনর কাছে বেশি লাভ অইতো। তো তুই বাদ। আল্লার অলি লই বিরোধিতা নাই। বিরোধিতা গরিবে বেইজ্জত অইবে। যেই অইব, হকর মইধ্যে থাকো। 1 লম্বর হকর মইধ্যে থাইবে, তোলায় তোলায় দাম বাড়ি যাইবো। ঠিক না? আল্লাহ এগুন বুঝিবার তৌফিক দঅক। শেষ ওয়াজ, ইয়ান মানে আখেরি। মনে ন চাইলে, মনে ন হইলে, গরা ফরিবো, ফরা ফরিবো। ফাঁচ অক্ত। তারে মাতেন নি? আরো বড় গরি কঅ। ও জাহাঙ্গীর হুজুর, নমাজর হতা হইলে, আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানি, আহকাম আছে, আরকান আছে, বাআরে ভিতরে ফরজ আছে, হত সুন্নত আছে, কিচ্ছু তো ন জানি হুজুর। হইল্লা গরি নামাজ ফইরগুম? ছোড কালে শিখিত ন ফারি, অভাবত ফরি গেই, লেখাফরা গরিত ন ফারি, ন মা মরি গেইয়ে, ন বাপ মরি গেইয়ে গই, ন অসল অই গেইয়ে গই, গরিত ন ফারি। হুজুর, এহন ফইত্তাম চাই দে, এহন কেন গরিবো? إذا نودي للصلاة। মুয়াজ্জিনে যেত্তে আল্লাহু আকবার হইয়ে, হন না? এক্কা বড় গরি। হাইয়া আলাস সালাহ ডাক মারি কেনে? হাইয়া আলাস সালাহ মানে নামাজের দিকে আইয়ো। হাইয়া আলাল ফালাহ মানে কল্যাণের দিকে। হনে ডাকের দে? এক্কা জোরে হঅ না। আঁর রসুলে হদ্দে মুয়াজ্জিনে ন ডাকে। হাইয়া আলাস সালাহ। আইয়ো। হড়ে? নামাজত। হড়ে আইয়ো। আঁর রসুলে হদ্দে মুয়াজ্জিন স্যাম্পল, ডাইক্কে হনে? তইলে আঁরা চা দোয়ানত থাকি, খালত থাকি, বিলত থাকি, কুলত থাকি, ঘরত থাকি, আল্লায় ডাকের। আঁরার উদ্দেশ্যটা অইবো দে হনে ডাকের? হাইয়া আলাস সালাহ। আঁর রসুলে ডাক হই দিবে হার? আল্লায় ডাকের। তইলে কি জানো, কি ন জানো, মুফাসসির, মুফতি, মুহাদ্দিস, কিছু অওয়া ফইত্তো ন, ডাক কার? ইয়া আল্লার ডাক আঁই দিছি, হইক্কা উজু, মসজিদত উজু, হইক্কা উজু। হাইয়া আলাস সালাহ। ওডা হড়ে যর, মসজিদত যাইদ্দে, তুই তো কিছু ন জানর। হদ্দে, হাইয়া আলাস সালাহ। হনে ডাকের দে? আল্লায় ডাকের দে, যাইর কিন্তু ওডা। কবরত আঁধার, কবরত তুই যাতি নু। ফিডা হা ফরিলে আঁত্তে হা ফরিবো দে। ইয়াল্লাই যা জানি, হাইয়া আলাস সালাহ। হনে ডাকে? এ আল্লায় ডাকের দে, ইয়াল্লাই যাইর গই দে। কিচ্ছু জানা ফইত্তো ন। হুজুরে হইয়ে যাইর গই, আগে যাইর গই, আগে যাইর গই। আল্লায় বলে এত খুশি অইয়ে দে। ও ফেরেশতা, ইতে না, হদ্দে অয়, 40 বছর ন যাই, হদ্দে না, হঠাৎ গরি লস গলাই দে, ইমানর লস গলাই দে, কবরত কেনে তাইবো ডর গলাই দে। যান না, হইক্কা উজু, মসজিদত উজু, কদম হউয়া দিয়ে ন, যেদুয়া কদম ঘরত্তুন মসজিদ ফইজ্জন্ত দিয়ে, দোয়ানত্তুন মসজিদ ফইজ্জন্ত দিয়ে, এদুয়া কদমে কদমে তার জীবনর গুনাহ মাফ গরি দঅ, মাফ গরি দঅ। কি জানে ন চায়, হার ডরে গেইয়ে দে। কদমের নিচে, জুতার নিচে ধুল বালু বাইজ্জে না? আঁর নবী হদ্দে এগুনে তার ফক্ষে সাক্ষী গরি দঅ। যে লাস্তাওয়াদি মসজিদত আইয়ের, লাস্তা ইবা কিয়ামতর দিন দেন তার ফক্ষে সাক্ষী দে, লাস্তা ইবারেও দলিল গরো। আইজো কিছু জানে না। হাইয়া আলাস সালাহ। হার ডরে? আইস্তে আইস্তে উজুখানাত আইস্যে। ফইরত মুখত ফানি দেন না? إن الله يحب التوابين ويحب المتطهرين. أعرفهم من آثار الوضوء. মুখত ফানি দেন না? এই যে হঅ না। আতত দেন না? ফানি ঝরান না? ঝরান না? ফানি ঝরান না? আঁর নবী হদ্দে, উম্মত, তুই ফাড়ি ছিঁড়ি আই গেইয়স গই। উজুখানাত আই ফানি দঅ। তুই দেহর দে ফানি ঝরের। আর আঁই নবী আহলে মুহাব্বতি ওয়া আরাফুহুম। আঁই আতিক্কা মদিনাত্তুন ফর্দাআন খুলি চাইদ্দে, দেদি জীবনর গুনাহ অল ঝরি যার গই। আতত্তুন, মুখত্তুন গুনাহ ঝরি যার গই। এই মাত্র মরি গেই, এহন মারা গেইয়ো। কবরত ছাডর মেডি দি জাবাই দিবো না? প্রধানমন্ত্রী অইলেও বাত্তি গলাইবার হনো সুযোগ? আঁর নবী হদ্দে বাত্তির হনো দরকার নাই। এই উজু বানাইতে চেহারা ইয়ান, উজু বানানো হাত ইটা, উজু বানানো চেহারা ইটা, কিয়ামত পর্যন্ত আঁধার কবরে লাইট হিসেবে জ্বলতে থাকবে। তইলে আঁধার কবরর বাত্তি অই গেইয়ে গই। এই যে হঅ। আঁধার কবরর বাত্তি, চেহারা আদ্দে রাত উজু বানাইন্নে গুন। গরম কালত্তুন শীতকালে উজু বানাইলে ডবল ফজিলত, হুজুর আছইন দে। গরম কালত্তুন শীতকালে উজু বানাইলে ফানি ঠান্ডা দে ফজিলত বড় গরি। আল্লাহু আকবার। কিচ্ছু ন জানে। মসজিদত যাই নিয়ত বাইন্ধে না? বড় গরি হঅ না। আল মসজিদু বাইতুল্লাহ। ঘর কার? এডে ফেরেশতা হদুন আছে? হড়ে? ও খোদা, ইতে হত্তুন? 40 বছর ন, 50 বছর ন দেখি। ইতে হত্তুন গলে গেল গই দে। আল্লাহ হদ্দে চুপ। এতদিন চিনি ন ফারে, আজিয়া ফাইরগে। হেদায়েত অইয়ে, কবরর ডর আইস্যে, চুপ অই থাক। আঁই আল্লার ডরে গলই দে। إن الشيطان للإنسان عدو مبين। শয়তান নাই? আচ্ছা, হন নাই? শতানে বলে সইট্ অই গেইয়ে গই। কি রে ওডা? 50 বছর গেল গই, তুই হাত্তালত বাজি গলে গেলি দে। তুই আর 2, 4, 5 বছর বাঁচতি, দুরুই মরি যাইলে হাঁদর লাই দোজখত দিয়াইস তো। তোত্তুন তো আঁই অবসর লই ফেলাইলাম। এ টেনশনত ফরি তো কম। হঅ না, হঅ না। শতান ধরে দে হারে, যিবা নামাজি, যিবা আল্লাহওয়ালা, ইবারে ধরে দে কি? বেনামাজিরে শতানে ধরে না, কারণ ইবা শতানের এজেন্ট, ইতারে দায়িত্ব দি শতানে অবসর লই ফেলে। ঠিক না? ঠিক অইলে অই, কি খেয়াল গরো। এহন নিয়ত বাইন্দে, শতানে গলে গেইয়ে গই ভিতরে, লগত গলে গেইয়ে গই। তুই কিল্লাই গলে গেইয়স যে? তোরে এই তাল তুলি দিলে হন্দে 40-50 বছর গেইয়ে গই তোর। আর বাকি জিন্দেগি এনে যাইতো গই, আর 2, 4, 5 বছর বাঁচতি, তোরে এই তাল তুলিল হনে? হনে তুলিল? শতানে গুরা। ফেরেশতা হদে, খোদা, তুঁই কইলা দে তোঁয়ার ডরে আইস্যি। এহন ইতে দে এডে ঘুরের। কি ঘুরের? শতানে হদে হাতারত্তু গলে গেইয়স, বার গরনর আর তোর সুযোগ নাই। গলে যেত্তে গেইয়স, আর কিছু তো গরিত ন ফারি, দুয়ানির হিসাব ফান অইলে টানি ফেলা শুনে সুযোগ। তুই তো হদে, আঁই তো সোলাইমানে টিয়া বাইক্কা দি দেউম, লেখা তো ন যা। খেয়াল তো ন ফইল্লো দিন, এডে ফরি গেল। ফেরেশতা হদে, এ ফেরেশতা শতানর কথাবার্তা। হদে ইতে এহন দুয়ানির হিসাব লই টানের। তুঁই কইতে লাইগ্গো তোঁয়ার ডরে আইস্যি। ও ফেরেশতা, চুপ থাকো, চুপ থাকো। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم। ফার ফরিমাণ, আসমান জমিনর খালি জাগা ফরিমাণ যুদি গুনাহ গরি ফেলায়, অ সাগরর ফানি ফরিমাণ গুনাহ গরি ফেলাইলো, আঁই আল্লার রহমত ইয়াত্তুন বড়, যা গলাইবো গলক, শতানর শতানিয়তত্তুন আঁই খোদার রহমত কুটি কুটি গুণ বড়। ইতে শুধু সিজদা ওয়া লাগানি চা, اسجدوا ليعبدوا, শতানে যা ঘুরাইবো ঘুরক, আগে সইদা ওয়া মারানি চা। হদে আল্লাহ মারি দিয়ে, হদে মুহূর্তত তার জীবনর গুনাহ মাফ গরি দও। শতান নারাজ অই গেইয়ে গই। লুকি থাইক্কো যে কিল্লা ভাই এতক্ষণ? আঁই যাইবার টাইম অইয়্যে। আঁই তো কই দে আজি এই খুশবু আর আইস্তো না। যা, একবারে first class A grade দি ফেলাই। হ্যাঁ? ও গোল্ডেন। এডে আর দিবার সুযোগ নাই বে, আখেরি বার লই ফেলা লাগবে। তইলে আল্লাহ হদে আঁর ডরে যে তাই গিয়ে গই, শতানে যত গোলাইবো গোলাক, শতানর শতানিয়তত্তুন আঁই খোদার রহমত কুটি কুটি গুণ, সিজদা মারি দিয়ে জীবনর গুনাহ কি গরি দও? সুবহানাল্লাহ। ইয়াত্তুন সোজা ওয়াজ আর দুনিয়াত নাই। শুধু যাইয়েরে কিত্তাম কইলাম দে। সিজদা মারিবে দে। তে শুধু যাইয়েরে কিত্তাম কইলাম দে। কারণ ঘষাই, মাজাই, আসা, যাওয়াই, শিখে অই ন যাইবো? ন জানিলেও কি অই যাইবো? ঠিক না? আচ্ছা, ইবা এত বেকুব অইলে ইবা, ইবা এত বেকুব অইলে তিন কড়া জাগার ইবা যে 1.5 ঘন্টা বানাই ফেলাইয়ে। ইবা এত বেকুব না। মানে আঁর ডিক্কা হুজুররে মহব্বত গরি হাঁদত আত দিয়ে দে, যাইবার যে টিয়া নাই। ইবা এত বেকুব ন তো। বেহালে আইলে বেহালে ফরিল অইয়ে দে। এসে। এইল্লা বেকুব অইলে তো পাঁচ ফোয়ার বাপ অইতো না। তোরা এইল্লা বেকুব মনে ন গরিস। যাইয়েরে শুধু মাইত্তাম অই দে। বাস। ফাতল গরি হনো গোস্সা অইয়ো। হন ওয়াজ গরি দে খাইতে অইলে বেশি লাভ অইবো। খুব হাই অ্যান্টিবায়োটিক। ইয়াত্তুন আর নাই। ডাক্তরে 7 দিন দিলে আঁই মাত্র 4 দিন দি দে। আর 3 দিন এক্সট্রা লাই দিয়ে 4 দিনত ভালা অই গেলে পুরা জীবন ভালা অই যাইবো। আঁর নবীরে সালাম দও, ইয়া নবী। میں تو بیمار نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.